เจ้าของ เจ้าของอยู่ไส เจ้าของ เจ้าของ มาฮับเฮาแหน่ เฮาบ่ฮู้ทางไปเด้น่ะ เอ้า เขามาแล้ว เจ้าของ เขารู้แล้วเด้ ไทบ้านรู้แล้วเด้ว่าเฮาเป็นหยังกัน โตมาจังได๋นี่ เฮาลอยมา มีคนเห็นบ่ บ่มีแล้ว เฮาบ่ให้คนเห็น เฮาสิลอยได้จังได๋คันคนเห็นน่ะ เว้าไปเนาะ ย้านคนเห็น เฮานึ่งอารมณ์บ่ดีเด้มื้อนี้ มีแต่คนว่า คนละเว้ากันโฮมนั่นโฮมนี่ก็ว่าเฮาเป็นหยังกับโต เฮาก็บอกแล้วว่า แค่เป็นเสี่ยวกัน โตเป็นเสี่ยวกับผัวเฮา เขาก็รู้อยู่ เว้าจังซั่นล่ะดีแล้ว แต่โตน่ะ ตอนเดี๋ยวนี้เขาสงสัยแล้วว่ามันมีกันหยังกับพ่อเสี่ยว ว่าเฮามีกันกับโต เอ้า เฮา มันสงสัยขนาดนั้นเลยติ เฮาท้อง ฮะ เฮาท้อง เจ้าท้องแล้วติ ท้องโต ไปนั่งคุยกันก่อนปะ เฮาบ่ไหวดอก ฮะ คนรู้แล้ว ผัวเฮาก็ฮู้ว่าเฮาเป็นหยังกัน เดี๋ยวนี้เฮาท้อง เพราะว่าเฮาบ่นอนกับผัวเฮา 3-4 เดือนแล้ว เฮามาอยู่กับโต เฮาบ่ได้นอนกับผัวเฮาเลย เฮาท้องเนาะ สิเฮ็ดจั่งใดบัดนี้ ท้องแล้ว มันต้องสงสัยแน่ๆ ล่ะ ท้องแล้วก็สิเฮ็ดจั่งใด เอ้า โตต้องรับผิดชอบเด้ เอาจั่งซี้ เจ้าเฉยๆ ไปก่อน เฉยๆ จั่งใด ท้องมันใหญ่ขึ้นซุมื้อ สิเฉยได้ติ เอ้า ซ่าง โอ้ย เจ้าก็ได้เนาะ สิเฮ็ดจั่งใดก็ฟ้าวเฮ็ด แต่อ้ายเฮ็ดจั่งใดซั่นน่ะ โตก็ต้อง เฮ็ดจั่งใดดีเนาะ อ้ายก็บ่อยากเฮ็ดอีหยังในช่วงนี้ ย้านเขา เฮาไปนำกันซะ จั่งซั่น ฮะ เฮาไปนำกันซะ เพราะว่าผัวเฮาบ่ยอมเลิกกับเฮาดอก บ่ยอมเลิกว่าติ ไปนำกันโลด ไปแล้วก็แล้ว เพราะว่าเดี๋ยวนี้มันสงสัยแล้ว ท้องเฮาก็ 3 เดือนแล้วเด้ เฮ็ดจั่งใด ใหญ่ขึ้น ใหญ่ขึ้น เดี๋ยวมันก็สงสัยผัวเฮา บ่ค้านนอนซื่อๆ บ่คือโตเด้ โตเฮ็ดตลอดเลย เฮ็ดงาน เฮ็ดเล่นเลยเป็นอีหลีตัวนี้แหม เป็นอีหลีแล้ว เฮาบอกว่าจะเฮ็ดเล่น เฮ็ดอีหลีเลย นั่น คันเฮ็ดเล่นมันเป็นอีหลี คันเฮ็ดอีหลีมันเป็นเล่น โอ้ย เอาจั่งใดดีวะ ผู้ใดเขาก็รู้ก็รู้ โฮมใดก็เว้า นี่ปีใหม่นี่มันจั่งสิสนุกปากกันคัก โอ้ย มันเว้าว่าซั่น ไทบ้านน่ะ ซ่าหัว ไทบ้านเปียมันเว้าให้ข่อยว่าซั่น เจ้าอย่าไปซ่าคนหลาย อุ้ย บ่ซ่าก็สิได้ติ ไปโฮมใดมันเว้าสู่โฮม เจ้าไปเฮ็ดหยังคั่นน่ะ บ่ไปสิได้ติ กูสิออกจากบ้านได้ติ อุ้ย โอ้ย เจ้าก็ต้องบ่อยู่บ้านซื่อๆ ให้เขาเว้าเฮ็ด ผู้ใดมาจากปีใหม่ซั่นเด้อ ข่อยว่ามันบ่เข้าดาว บ่แม่น มันสิเว้าพื้นข่อยนี่แหละ บ่แม่นเจ้าไปเว้าสู่เขาฟังติ อู้ ข่อยสิไป คนน่ะนะ มันปิดคนได้หรือ ความลับบ่มีในโลกดอก เจ้าอย่าปากหลาย อยู่ซื่อๆ แน่ เอ้า ข่อยสิไปเว้าเรื่องของข่อย คนฟังอยู่บ่เดี๋ยวนี้ ผู้ใดสิไปหาเว้าเรื่องของเจ้าของคนฟัง เว้าอยู่เดี๋ยวนี้ล่ะ มึงสิเฮ็ดกับหยังกับกู มึงสิบ่รับผิดชอบแม่นบ่นี่ โอ้ ฮะ ข่อยสิรับผิดชอบ มึงสิรับผิดชอบบ่ กูสิรับผิดชอบอยู่ ไอ้อีนี่แม่ โอ้ย เสียงแท้ มึงสิพากูหนีบ่ ไป ไป ข่อยพาไปอยู่ โอ้ย เจ้าก็ได้เนาะ กูก็ยังว่าคนเว้าพื้นกู กูบ่อยากคนเว้าพื้น บ่ต้องไป โฮมใดเขาก็เว้าพื้นกู อย่าไปเว้า ปีใหม่นี่มันสนุกปากแท้ล่ะ มันบ่จัดดอก เข้าดาวสิเว้าพื้นกูนี่ล่ะ อย่าปาก เฮ้ย ปากค่อยๆ เนี่ย คนแถวนี้สิได้ยินอีกล่ะ บ่ กูบอกแล้ว เข้าใจ กูโมโห นี่ล่ะ เอาสิ ข่อยรับผิดชอบเจ้าทุกอย่างล่ะ ไป พ่อเสี่ยวก็เอาแม่เสี่ยวนี่ล่ะเนาะ ใกล้ๆ นี่ล่ะ นี่ล่ะ มันใกล้หลาย มันกินกัน คนเฮามันธรรมชาติล่ะ มัน ไผบอกข่อยมักเจ้าซั่น เจ้าก็ยังเว้าความจริงคนฟัง ว่ามามักเฮาอีกล่ะ เจ้าก็มักย้อนข่อยหุ่นดี ฮอดข่อยผู้งามซี้ล่ะ เบิ่งหน้าเอิกข่อยแน่ ย้อนเจ้าเฮ็ดให้ข่อยถืกใจจังซั่นตั่ว เฮ้ย ไปเฮ็ดลีลาท่าทางให้ข่อยติดใจ ข่อยมีลีลาติ นี่ตั่ว จังซั่นแหละ โอ้ เจ้านี่ เจ้าก็